我舊福阿份舊好運，以做富音學開心，計起身家幾千萬，可稱得上大財一生，並非沙塵。為了成親得返唐山，共阿開燈布正份，好過靠啲親友做媒人。自从我一登咗段征婚启事的，即刻就收到几百封的应征信，封封有上添。好，等我带翻个老花，慢慢嚟拣下至得。切，乜冚唪落地铲嚟嘅？这个眼又蒙，腮又淡，容貌丑怪，睇见就头晕。这个玉女打扮到几天真，又够青春，可惜年岁不衬。只也好景色不问，这个面细身高又太嫩，绝无玉的感。这个玉几靓啊！又弊在太呀肥，直情大肚腩。哇！呢、这个相貌的甜弱图行，佢不高不矮的聚的相等。哎呀，又够的风拉手，又够的飙啊车，又够的磨啊凳，睇到我心郁郁，牙都咁啊咁。又兴啊粉，一颗心已被佢吸引。好，一于选呢、这个，即刻回封信约佢嚟见下面先啫。Hello，Hello， 呢位都系大财神先生系咪啊？系，冇错冇错，鄙人就系大财神。哦，呢位梗系碧姬小姐啦，系咪咧？请坐，请坐。哎呀，唔使客气啦，大先生，今日能够结识到你，哎呀，真系有缘嘅啫。碧姬小姐，我又肥又抡俊，唔知你会唔会嫌弃我啫？大先生，你千祈唔好咁讲啊，肥人先至系有福噶嘛。系。肥人，肥人，人福后就成为肥人，能识你三生有幸。人皆话肥人话肥笨笨，真使我心灰无离人。你虽则二百个，却生得潇洒过人。你身躯未算笨，老年。我嫁你都冇问题。哦，都冇啦，好啦。不过我有三个条件噶噃。哦，碧姬小姐唔讲话三条条件啊，就算三十三百，我大财神绝唔计较嘅。系啊，即管提出啦。嗱，咁我讲你听噶咯噃。第一件，青天照，关于婚礼必须
有钱不费事。好，我一于定下太阳神同你呜呜咁飞到个月球嚟举行婚礼啊！咁啊，第二件点啊？吓，第二件咩？第二呢件好轻易，并不必要一把钻石戒指，要幸运之星至合时，慢慢拣啱也未迟，因为体面应该要顾住，新婚礼物唔话你都知啦。我拣尊钻意，不用考虑呢单嘢最易，买三打戒指都冇事，有钱就乜都搞掂啦。仲有第三件，第三件系点啊？第三件，请听住，我出身高贵，一生爱廉耻，物业必须往外扬，莫负新婚快乐时，应份享受，请君记住，去欧洲各地游历最有意思，叫妻子一意，我一定遵罚，不敢藐视，新婚应该畅玩啲。还是嗱，咁得啦啩？仲有噃，我仲有，我要你请个 MCC 嘅大人物做我哋嘅主婚人。得得，请埋丑生王梁醒波啊！我做咩啊？做我哋嘅蜜月响度咯，咁至够拜头噶嘛？得得得得得，自自咧，只要你喜欢就乜都冇问题。好啦好啦，咁我哋即刻去办咗注册手续先啦吓，去啦去啦。咪住，哦，呢啲不过系婚前嘅条件啫噃。嗯嗯，结咗婚之后，我仲有三个条件添噶。吓，乜乜结婚后仲有三个条件噶？系点啦？第一，你行动冇自由，日夜跟随我个左右。哦。第二，我一向是新潮派，可以随便结交男朋友。第三，你所有的家财必须全部转入我的户口。三个条件都好简单，唔知你肯唔肯岌头？哇，你三个条件仲辣过姜，咁样我点能嚟接受啊？第一个行动冇自由，咁咪仲惨过去进斗。第二任得你去滥交啊，好易见绿帽就笠落头啊。第三我所有嗰啲家财，点能够俾晒你揸手啫？你三个条件冇得倾啦。一於耍手兼零頭，冇冇唔得嘅，唔得嘅，唔得。咁你只系唔應承啫，咁咪算啦。不過咁噃，你唔好後悔至好噃。大財神，我走啦，拜拜。咁就得閒請你坐得啦。哼，咁辣嘅條件，十世冇老婆啊，我都唔會後悔啦。唉。唉，而家嗰啲女仔啊，真系得人惊噶咯！一话结婚嘅就系诸多条件，越摩登越新潮嗰啲就越难伺候。哎呀，咪啦咪啦，都系改变宗旨，揾翻个小家碧玉咁就老老实实咪仲好哦。唉，一月系咁啦。哎呀，等我即刻登过一段另外的征婚启示吧。偷偷看，指尖
位梗系周姑娘顶啦。系啊，你系大财神先生系嘛？系系系，好话好话。啊，周姑娘，请问你喺边度办事咁咧？我啊，我喺一间原子粒厂做嘅，讲出就真系失礼晒咯。千祈唔好咁讲啊！我都系打工仔啫，唔知道你会唔会嫌弃我啫？唔会，我以为一个人至紧要有品德，如果冇品德嘅，就算系有金钱、有地位，都系冇用嘅。大先生。你话系唔系呢？系系系系，冇错啦！啊，周姑娘，你讲得真正啱啦。咁咁，你觉得我呢个人点样呢？啊，你呀、啊，你正直人顺风，相貌甚轩昂，耳珠口眼似月亮，够威势，岂怕殿中？夜遁啊，剑啊，及殿王，点陪情依剑王？你有福气，似发达相。我系打工仔啊，点似发达相啊？你忠厚诚实，兼有热情，内心必善良。你美艳啊，如桃李，态度啊又安详。为爷上，确使我心我爱上，成个贤淑女，认真合理想。倘不弃贫贱，肯定白头，愿同妹甘苦共尝。我品性素骨强，只要两相爱，心永共享。望情比天长，梗系啦，永世情重爱念强。神啊，我向你声明先啊，如果你想同我结婚呢，我有三个条件嘅噃。啊，乜又有三个条件啊？是定啦，第一婚礼不必铺张，免得将来要还欠账。事关你又不是有钱的人，求其拣拣翻翻，唔系就算咯。我原来咁系嘛？你认真有思想，心清楚，富并冇夸张。好，我一于尊重你的意思，有咁悭得咁悭，咁第二件条件又点啊？礼物无用名贵，只要普通于襟界，求其表心意，不必金银钻石上。夫妻只要热爱心相向，礼物只系一种纪念品。太名贵，赚得晒钱啫，你话啱唔啱呢？啱啱到嘅，你明白世故，又令我敬仰，只悭更识得贴，应该定要加奖，正义打算又会上。咁第三件又如何呢？第三件就系结咗婚之后，千祈唔好去度蜜月咯。我点解啊？蜜月最索干，最欢畅。假嘅，徒浪费时间，更浪费金钱。呢种无聊玩意，不应吹响。但凭阿周啊，周啊，
你真係好嘅啫，嚇！你呢三條條件我冚唪唥應承曬啦。咁我哋幾時去登記註冊啫？咪住先，呢啲只係婚前條件咋？婚後啊，我仲有條件添㗎。嚇！有婚後條件？係啊，我懷了風輕了，我要繼續到工廠。兩夫婦揾錢嚟應拍硬檔嘅，咁就好夫妻。我哋嘅婚礼咁铺张噶，我应该要铺张噶。结婚系人生大事，梗系要隆隆重重噶嘛。咁你唔欢喜咩？哎呀，我以前同你约法三章噶嘛，约咩法？我话越简单就越好。而家你搞到咁隆重，试问我哋点负担得起呢？哎呀难为你仲笑得落嘅。哎呀，你同我定啦，我系财神下降，不必惊啊王，财源大发镇啊天堂，并啊飞遍你啊和靠撞，唯求淑女假清穷汉。我知型打工仔，无非系呃下你试下你嘅啫。我系真真正嘅大财神嚟噃，以后你可以坐喺度享福都得啦。哦，原来你咁鬼马嘅。你胡言伪骗，认真荒唐，如龙吊妻，血不动房，任得你富。财星旺，由来淑女喜欢穷看。老婆大人，你千祈唔好嬲啊！我咁做为咩啫？我完全为爱你啫噃。爱我？如果你系爱我，就唔应该要欺骗我啊！唔系以为你系一个财主佬就好了不起啊！其实你呢一种人。只不过是一个自私自利的守财奴啫，唔系啩？点配称为大财神呢？啊！我咁多钱都仲唔系大财神？真正的大财神啊，应该要热心公益，造福社会嘅。如果你想同我洞房成亲呢，要点呢？就要依照我的说话去做啦。哦，我听晒你话，我今后要守责任，决为社会造福人，社会公益应多捐赠，咁样先至系个财呀神，热心去帮助人。
咁我哋而家洞房啦，得唔得咧？随即炮竹响声声，如卜今后必好景，踏出新春好世界，四季定然旺盛，天官赐福事必成，得心应手又康宁。喂Darling 啊，食咗团年饭咯噃，咁你仲唔俾利是我啫？哎呀，老师啊，哎呀，你都未曾同我拜年，咁快就想斗利是啦？啊，又好，嗱，我而家正式同你拜年啦，唱节歌，恭喜你。笑眯眯，年年似春花一般艳美，恭祝新春节目更添春气，四季换雪温情又再起，唱节歌恭喜你又发波，哈哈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 哈唔怪得人哋话啦，财多身子弱啦。笑话，边个话我身子弱？弱啊！其实我个身子都唔知出咗撞过几多人啊！有冇讲错啊？一啲都冇错，讲出嚟都唔系吓你啊！睇我一身肌肉，撑爆衣服。起晒箭，手臂硬如木，并非夸张，真有格局。食量惊人，又令你心服。我一亲个牛扒都三斤猪肉，唔系呃你噶，食得便有福，不烂地三几箭，饮到惯熟。红妆重肩中气足，一晚可以打24圈着局，全靠体力重金冲压足，打到天光大白一样眼碌啊碌，后生哥花靓仔都向我拜服，暗清真只壮挂绝武器下风，咁你咪好巴闭？我什么讲啊？所以头先你话我身子啊，绝对唔啱，应该要话我财多身子，衣装咁至啱噶嘛？喂，咁你知唔知道为咩事你嘅身子会咁壮啊？哦，呢啲系天赋啊嘛！天赋，哼，全靠我咋？你哋方多。
又未必。一个人如果真系身子虚弱嘅，就算你同佢日补夜补都系冇用嘅。所谓虚不受补啦，越补咪越虚，咪就系呢个道理咯。你明唔明？明明明，我明到极添。你而家不过系偶然有啲伤风咳啫，嗬？偶然。咁都唔算系身子弱嘅吃。啊，当然啦，我堪啊清铁罗汉，大只甲精壮，一向冇乜嘢嘅病状，直情系身子壮啦嘛。抱腰轻吻面庞，星星爆竹响青天，家家快乐喜欢天，街头舞狮祝贺太平年。爸爸翻嚟啦，妈妈，你坐低，等我同你拜年先。得啦得啦，唉，唔使唔好礼啦嗱，俾封大啲嘅利是你啊嗱。唔系啊，爸爸，我今年特别谂咗一句好好意头嘅说话嚟恭喜你噶。系咩？咩嘢咁好意头嘅说话？我恭祝爸爸财多身子。哎呀，好啦好啦，得啦，你唔好再噏落去啦。爸爸，你定啲咧，我唔系求其乱嚟讲。撞乜嘢啊？呢句说话我寻晚喺阿 Lucy 嘅屋企先至讲过。边个 Lucy 啊，爸爸？喺嗰个卢氏伯伯嗰度。边个卢氏伯伯啫？嗰个卢伯阿伯系啊，我哋卢家呀方啦，昨晚团面佳节。共佢欢聚一趟，我饮咗几杯，自认话财多身子壮，车天车地，仲话巴闭过铁金刚。其实有水之人，点会身子壮？一不过死低撑饭盖，大话个方牙堂。爸爸，你不咩事？请听我直答讲，我有印象一封包你我身躯精壮，体格健康。仲有小风，恐怕医不得症状，我腰痛又气喘，时时流淡汗。
呀多心，只定难撞飞去望。爸爸，万病呢，皆由酒色财气而起嘅。等我解释俾你知啦。色知透和霜。系害身心，啊！撩刀荡啊，吹阶下宾嘅，幸亏你一打言惊啊醒，我呢个梦啊中哑人，啊！否则失。变成千古恨啊，回头啊已晚，欲罢又不能，只有我痛改前啊飞，绝不再去糊涂。归还路发财应拿本生活正常有规律自然壮健精益神啊，人谁无错，改过好应当，得你肯改善我亦觉心安，捐资社会为贫民谋福安，包你以后财多身子壮，财多身子壮。